ขอนอบน้อม เอากุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 3 เดือนเมษายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 13 ค่ำ เดือน 7 เหนือขึ้น 13 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน ฮับผิดชอบในเวลาตี๋ 5 เป๋นต้นไป ในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี แต่ในสัปดาห์นี้ ก่อนงานวันตี้ 9 นี่ จะมาปะญาติโยมทุกเจ๊า เวลาตี๋ 5 เถิง 6 โมงทุกเจ๊าเลย จั๋นทร์ ก๋าน ปุ๊ด ผัด ศุกร์ เสาร์ จะมาปะญาติโยมทุกเจ๊า ตี 5 เถิง 6 โมง มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะหื้อกับญาติโยมตังหลายได้ฟังเหียก่อน เสร็จเรียบร้อยแล้ว 5 โมงเกิ่ง 5 โมง 40 ก็ก้อยอู้ก้อยจ๋า เรื่องก๋านงานตี้จะมีจะเกิดขึ้น แล้วก็ประกาศข่าวสารงานบุญ พอดีก็มีรายจื้อญาติโยมเขา ตี้แจ้งเจตนา จะร่วมบุญร่วมกุศลเป๋นเจ้าภาพ ถวายครูบาอาจ๋ารย์ในงานวันตี้ 9 งานสืบจะต๋า แล้วก็งานสระเกล้าดำหัวครูบาอาจ๋ารย์ ดำหัวพระสงฆ์ตี้เปิ้นจัดรายก๋านพระมหาเถระ แต่ละรูปแต่ละต๋นแต่ละองค์ อันนั้นก็ขอเจิญจวนญาติโยม รายละเอียดกำเดียวก็ก้อยมาอู้กั๋น ขอบคุณสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน แล้วก็ญาติโยมตี้ฮับฟังตางอินเทอร์เน็ตออนไลน์ตวย ติดต๋ามตางเฟซบุ๊ก ก็ขออนุโมทนา หลายผู้หลายท่าน ติดต๋ามเข้ามาเป๋นประจ๋ำ ลุกเจ๊าเหมือนกั๋นเนาะ ญาติโยมเขานี่ บางคนก็ลุกตั้งเมื่อตี 3 ตี 4 บางท่านก็ลุกมาเวลานี้จั๊บปอดี บ่ออกจากตี้นอนเตื้อก็นอนฟังก็ได้ญาติโยม นะ แหมสักกำ อาตมาออกรายก๋านก็ ลารายก๋านก็ 6 โมง 6 โมงก็ก้อยออกจากตี้นอนมา เวลาเมื่อเจ๊านี่ก็เป๋นเวลาปอดีปอดีอะ ธรรมชาติทุกหนแห่ง บ่เว้นแม้แต่น่านน้ำผืนป่า แล้วก็แผ่นดินตี้มนุษย์เฮาเข้าเถิงยาก ตั้งแต่ขั้วโลกเหนือ ไปเถิงขั้วโลกใต้ บ่าเดี่ยวนี้ก่ำลังอยู่ในอันตราย ตึงวันเนี่ยญาติโยม แทบบ่มีพื้นที่ใดบนโลกนี้ปลอดภัยจากมลพิษ ปลอดภัยจากสารพิษ แม้แต่ทวีปอาร์ติกา ทวีปอเมริกา นะ แล้วก็ทวีปอาร์ติก อันนี้ถือว่าเป๋นประเทศตี้สมบูรณ์ ทวีปอาร์ติกนี่ ก็ยังมีร่องรอยของสารดีๆ สารดีดีที อ้อ สิ่งตี้มันเป๋นมลพิษ นะ สารพิษเหล่าเนี้ย ก็สามารถทำลายระบบประสาทของสัตว์ตังหลาย สารพิษตังหลายนี่มันก็มาจากมนุษย์เฮา สารเคมีตี้เฮาไปใจ๊ในก๋านเกษตร ยาฆ่าแมลงอย่างหมู่เนี่ย มันสะสมนักเข้านักเข้า แม้กระทั่งมหาสมุทรเนาะ ไก๋บ่ฮู้กี่กิโล บ่ฮู้กี่ไมล์ ก็ยังมีขยะพลาสติก ตี้มนุษย์เฮาเอาทิ้งขว้างไหลลงไป ทำหื้อสัตว์ต้องต๋าย เพราะว่าไปกิ๋นพลาสติก สัตว์น้อยใหญ่ก็สูญพันธุ์ เพราะว่าโดนมนุษย์เฮาเนี่ยรุกราน ธรรมชาติทั่วโลกนี่ก่ำลังประสบวิกฤตปัญหาอยู่สามลักษณะ คือ นึ่ง ก๋านแพร่กระจายของมลภาวะตี้เป๋นพิษ บ่ว่าบนดิน ในน้ำ แล้วก็ในอากาศ สอง ความร่อยหรอ ความสูญหายอย่างรวดเร็วของธรรมชาติ บ่ว่าจะเป๋นชนิดพันธุ์พืชของสัตว์ ตลอดจ๋นเถิงทรัพยากรธรรมชาติ น้ำมัน แร่ธาตุ แล้วก็ผืนป่า สาม ความแปรปรวนของดินฟ้าอากาศ น้ำท่วมก็ท่วมแต๊เนอ ตกก็ตกหนักแต๊เนอ แล้งก็แล้งแต๊เนอ เนี่ย ญาติโยม เฮาก็หัน เฮาก็ปะ ในบรรดาภัยตึงสามอย่างนี้ ความเปลี่ยนแปลง ความแปรปรวนของดินฟ้าอากาศ เป๋นประเด็นตี้ก่ำลังอู้เถิงอยู่ปัจจุบันนี้นักตี้สุด ไปตี้ไหนเฮาก็หันควัน แล้วก็ไฟก็ไหม้แต๊เนาะ ไฟไหม้ป่า เจียงฮาย เจียงใหม่ ลำปาง แป้ น่าน ไหม้แต๊เนาะ ญาติโยม บ่ใจ้มีก้าตังเฮา ไหม้กู้ตี้ ไฟไหม้ก็ด้วยฝีมือมนุษย์เขา นะ ญาติโยมตังหลาย นะ ตึงวันนี้เฮาบ่ได้อู้เถิงเพียงแค่น้ำท่วมฝนแล้ง เฮาก่ำลังวิตกเถิงปัญหาโลกฮ้อน ญาติโยม แม้ว่าโลกฮ้อนเป๋นปัญหาตี้เฮาก่ำลังฮู้กั๋น ระยะ 5 ปี๋ 10 ปี๋มานี่บ่ดาย โลกฮ้อนก็เลยก๋ายเป๋นภัยตี้ร้ายแรงตี้สุดสำหรับมนุษย์เฮา แล้วก็ทุกสรรพชีวิตในโลกนี้ต้องเข้าสู่วิกฤต นะ ญาติโยมตังหลาย บ่เป๋นตี้สงสัยกั๋นว่าโลกฮ้อนเนี่ย เป๋นวิกฤตตี้เกิดจากฝีมือมนุษย์ นะ อย่างเดียวกั๋นกับเกิดมลภาวะ ความร่อยหรอ ความสูญหายของทรัพยากรธรรมชาติ มันเป๋นวิกฤตตี้มีผลกระทบวงกว้าง เกินกว่าตี้มนุษย์เฮาจะจินตนาก๋ารไปเถิง มันส่งผลกั๋นไปทั่วโลก บ่ได้กระจุกอยู่ตี้ใดตี้นึ่ง มันกระจายได้รับผลกระทบกั๋นหมดเลย ปัจจุบันนี้มีความพยายามตี้จะแก้ปัญหาด้วยก๋านใจ๊เทคโนโลยีต่างๆ รถยนต์ก็อาจจะเปลี่ยนเป๋นรถยนต์ตี้เป๋นไฟฟ้านักขึ้น เครื่องยนต์ไฟฟ้า บ่ได้ใจ๊น้ำมัน ลดก๋านใจ๊น้ำมัน เครื่องยนต์ประหยัดพลังงาน อุปกรณ์ประหยัดพลังงาน รวมไปจ๋นเถิงโครงก๋านอัดคาร์บอนไดออกไซด์ลงไปในปื๊นพิภพ แต่บ่ว่าเทคโนโลยีเหล่านี้จะทำได้จริง ทำได้แต๊ มีประสิทธิภาพเพียงใด ก็บ่สามารถแก้ปัญหาโลกฮ้อนได้อย่างแต๊จริง แล้วก็บ่สามารถตี้จะแก้ปัญหาได้อย่างตลอดไป ตราบใดตี้คนเฮาบ่เปลี่ยนพฤติกรรมก๋านบริโภค เทคโนโลยีหมู่นี้เพียงแต่ชะลอปัญหา นะ ญาติโยม บางทีก็ส่งเสริมหื้อมนุษย์เฮาบริโภคนักขึ้น นะ อย่างเดียวกั๋นกับรถประหยัดน้ำมัน ตี้กระตุ้นหื้อคนเฮาเดินทางนักขึ้น ก๋านบริโภคน้ำมันก็เลยบ่ได้ลดลง กลับจะนักขึ้น ญาติโยมตังหลาย ปัญหารากเหง้าของโลกฮ้อนนี่ ตลอดจ๋นเถิงปัญหาสิ่งแวดล้อมตังหลาย มันอยู่ตี้มนุษย์เฮานั่นน่ะ มนุษย์เฮานี่เป๋นตั๋วทำลายธรรมชาติ ทำลายทรัพยากร บั่นทอนความสมดุลของสิ่งแวดล้อมน่ะ ตั๋วมนุษย์นี่ นะ ศรัทธาญาติโยม นะ มันอยู่ตี้ความกึ๊ด นะ ตี้เฮาผ่อหันธรรมชาติเป๋นเพียงแค่วัตถุตอบสนองความต้องก๋านของตั๋วเองเต้านั้น บ่ได้ผ่อว่าตั๋วเฮาเป๋นส่วนนึ่งของธรรมชาติ ตี้อยู่ได้เพราะธรรมชาติ ฉะนั้นเฮาต้องสำนึกเถิงบุญคุณของธรรมชาติ ตรงกั๋นข้าม คนเฮากลับเข้าใจ๋ว่ามนุษย์เนี่ยเป๋นนายธรรมชาติ เหนือธรรมชาติ นะ ฉะนั้นก็เลยสามารถทำอะหยังอย่างใดก็ได้กับธรรมชาติ ความกึ๊ดแถมอย่างนึ่งตี้มากู้กั๋นก็คือว่า ก๋านเข้าใจ๋ว่าความสุขเกิดจากก๋านครอบครอง เกิดจากก๋านบริโภควัตถุ มีนักเสพนักเต้าใด ก็บันดาลหื้อมีความสุขนักเต้าอั้น จีวิตจะก้าวหน้าเต้าใดก็วัดกั๋นตี้จ๋ำนวนของตี้ดิน จ๋ำนวนของบ้าน จ๋ำนวนของรถตี้มี ราคาของบ้าน ได้ครอบครองตี้ดิน เต้าอั้นเต้าอี้ หรือยอดบัญชีในธนาคาร นะ ความกึ๊ดอย่างนี้ทำหื้อเฮาแก่งแย่งชิงดีชิงเด่นกั๋น แข่งกั๋นเสพ แข่งกั๋นครอบครอง โดยมีลัทธิบริโภคนิยมเป๋นตั๋วกระตุ้น มีเศรษฐกิจแบบทุนนิยมเป๋นตั๋วรองรับ แต่บ่ว่าจะมีนักเสพนักเต้าใด คนเฮาก็บ่เกยตี้จะฮู้จักปอสักเตื้อ ยังคงต้องก๋านอยู่หั้น บ่หยุดบ่หย่อน ผลก็คือเกิดก๋านทำลายธรรมชาติขนาดใหญ่ เปื้อหยัง เปื้อตอบสนองวิถีชีวิตอันฟุ้งเฟ้อตี้บ่เกยหยุดเกยสิ้นสุด โดยตี้ความสุขของคนเฮามันบ่ได้เพิ่มขึ้นเลย มันซ้ำตุ๊กข์นะ ญาติโยม ฉะนั้นเฮาหันได้จากอัตราก๋านเป๋นโรคซึมเศร้า ก๋านเป๋นโรคประสาท อัตราก๋านฆ่าตั๋วต๋ายเพิ่มขึ้นไปต๋ามเศรษฐกิจตี้เติบโต ต๋ามความเจริญนะ อันนี้คือความกึ๊ดหลักๆ สองอย่าง ตี้เป๋นฮากเป๋นเหง้าของก๋านทำลายธรรมชาติในปัจจุบัน ความกึ๊ดอย่างตี้ว่ามา พฤติกรรมตี้สืบเนื่องตวยมา บ่เพียงทำหื้อคนเฮาห่างเหิน หมางเมิน แปลกแยกกับธรรมชาติ ยังเยียะหื้อคนเฮาห่างเหิน แปลกแยกกับตั๋วเอง ฉะนั้นเฮาจะหันได้ว่าคนเฮาตึงวันนี้ ทนอยู่กับตั๋วเก่าบ่ได้นะ ทนอยู่กับตั๋วเก่าคนเดียวบ่ได้ พยายามหนีตั๋วเองตลอดเวลา หนีตั๋วเองก็เอาตั๋วเองไปคลุกคลีไปเสพนะ เนาะ เดินห้างเที่ยวห้าง อยู่กับโทรศัพท์ อยู่กับเฟซบุ๊ก อยู่กับไลน์ อยู่กับก๋านสื่อสาร อยู่กับคอมพิวเตอร์ อยู่กับเทคโนโลยี วันนึ่งวันนึ่งเนี่ย ญาติโยมกึ๊ดว่า ญาติโยมเขาก๋ำมือถือมา แล้วก็จ้องดูจอน่ะ วันนึ่งกี่ชั่วโมง ญาติโยม สุดท้ายมันก็หนีบ่ป๊นตี้เฮาจะต้องไปเบียดเบียนธรรมชาติ อู้เถิงตี้สุดแล้วธรรมชาติตี้มันวิกฤต ก็เพราะว่าธรรมชาติมันถูกมนุษย์เฮาทำลาย คนเฮาน่ะทำหื้อธรรมชาติเสียสมดุล อู้แถมอย่างก็ได้ว่าความผันผวน ความแปรปรวนของธรรมชาติสิ่งแวดล้อมตึงวันนี้ เป๋นผลมาจากความผันผวนแปรปรวนธรรมชาติภายในของคนเฮา เป๋นเพราะว่าคนเฮามีความตุ๊กข์ ความอ้างว้าง ความว่างเปล่า ในส่วนลึกของจิตวิญญาณ ก็เลยพยายามหาวัตถุสิ่งต่างๆ มาเติมเต็ม แต่บ่ว่าจะแป๋ธรรมชาติเป๋นสิ่งตี้เสพ เป๋นทรัพย์สินเงินทองมากมายเต้าใด จิตวิญญาณก็บ่เกยเต็มสักเตื้อ ญาติโยมท่านผู้ฟัง ธรรมชาติจะบ่มีวันฟื้นฟูได้เลย ถ้าว่าธรรมชาติภายในของคนเฮาบ่ได้มีความสมดุล บ่ได้มีความเป๋นปกติ เหตุนี้ธรรมชาติก็เลยขาดความสมดุล แล้วเหตุนี้ธรรมะก็เลยเป๋นสิ่งจ๋ำเป๋น ธรรมะกับธรรมชาตินี่มันแยกออกจากกั๋นบ่ได้ แยกจากกั๋นบ่ออกนะ ถ้าเฮาจะฟื้นฟูธรรมชาติ เฮาก็จ๋ำเป๋นจะต้องฟื้นฟูธรรมะในใจ๋ของคนเฮา อันนั้นก็คือคนเฮาจะต้องมาพิจารณาตระหนักเถิงความเป๋นจริงว่าเฮาเป๋นส่วนนึ่งของธรรมชาติเน่อ บ่ได้มีสิทธิเหนือธรรมชาติ เนี่ย มนุษย์เฮานี่ ตี้เฮาอยู่ได้เพราะธรรมชาติ ฉะนั้นเฮาควรจะต้องสำนึกบุญคุณของธรรมชาติ สิ่งแวดล้อม น้ำ ป่า เขา อากาศ ขณะเดียวกั๋นธรรมะก็จ้วยหื้อเฮาฮู้จักพอเพียง เพียงพอ มีชีวิตเรียบง่าย โดยตี้บ่ต้องฝืนใจ๋ แล้วก็สามารถเข้าเถิงความสุขได้ ความสุขนั้นบ่ต้องอาศัยก๋านเสพหรือก๋านมีวัตถุ แต่เกิดจากก๋านตี้มีจิตใจ๋สงบร่มเย็น ความสุขเกิดจากก๋านทำความดี ความสุขเกิดจากก๋านได้หันรอยยิ้มแห่งความสุขของคนตี้เฮาเอื้อเฟื้อเกื้อกูล รวมทั้งจากความฮู้สึกเป๋นนึ่งเดียวกับธรรมชาติ เฮาตังหลายทุกคนนี่โหยหาความสุข แล้วก็ก๋านตี้เฮาปากั๋นไปแสวงหาความสุขจากวัตถุ ก็เพราะว่าเฮาบ่ฮู้จัก หรือว่าเฮาบ่สามารถเข้าเถิงความสุขอันดีอันประเสริฐ แต่เมื่อใดก็ต๋ามตี้เฮาเข้าเถิงความสุขอันดีอันประเสริฐ ความสุขจากวัตถุมันก็มีเสน่ห์ลดลงไป น้อยลงไป ความสุขอันประณีตเกิดจากก๋านเข้าเถิงธรรมะ เมื่อเฮาฮู้จักพอเพียง ฮู้จักเพียงพอ ความสุขเกิดขึ้นง่าย เกิดขึ้นง่าย เมื่อใดใจ๋เฮามีความสุข ความปอมันก็เกิดขึ้นได้บ่ยาก มันมีความจ๋ำเป๋นตี้จะต้องไปเบียดเบียนธรรมชาติ เปื้อมาปรนเปรอกิเลส ตอบสนองความสุขอย่างหยาบๆ แถมต่อไป เยียะหื้อมีชีวิตตี้สอดคล้องกับสิ่งแวดล้อม ใจ๋ตี้มีธรรมะ ก็เลยเป๋นหลักประกั๋นแห่งก๋านฮักษาคุ้มครองธรรมชาติได้ดีตี้สุด อย่างใดก็ต๋ามญาติโยม ธรรมะบ่ได้เกื้อกูลธรรมชาติฝ่ายเดียว ธรรมชาติก็เกื้อกูลธรรมะตวย คนตี้มีจิตใจ๋ฮ้อน มีจิตใจ๋รุ่มร้อน เมื่อได้มาอยู่ท่ามกลางธรรมชาติอันสงบสงัด จิตใจ๋ก็สงบร่มเย็น เกิดกุศล ถ้าเฮามาผ่อตังใน เฮาฮู้จักก๋านปฏิบัติจิต สติ สมาธิ ปัญญา มันก็เจริญงอกงามไปตวย คนตี้มีใจ๋เปิดกว้าง ก็เฮียนฮู้ธรรมะได้ง่าย เฮียนฮู้ธรรมะจากธรรมชาติ บ่ว่าจะสัจธรรมคือความจริงของชีวิต ยกตั๋วอย่าง อย่างความบ่เตี้ยงของสรรพสิ่ง ความเชื่อมโยงสัมพันธ์กั๋นกับทุกสิ่ง บ่ใจ้ก้าเต้าอั้น ธรรมชาติก็ยังสอนจริยธรรมหื้อแก่เฮาได้อย่างดี บ่ว่าจากต้นไม้ตี้เอื้อเฟื้อต่อสรรพสัตว์ จากมด จากแมง จากนก ตี้อดทนแล้วก็เพียรพยายามอย่างบ่ท้อ จากนกตี้โบยบินอย่างอิสระ โดยตี้บ่มีทรัพย์สินเป๋นภาระ เมื่อมีคนถามหลวงปู่มั่น มีโยมถามหลวงปู่มั่น ภูริทัตโตว่า หลวงปู่ต้านฮู้ธรรมได้อย่างใด ในเมื่อเฮียนหนังสือก็บ่นัก บ่ได้จบสูง หลวงปู่ตอบว่า สำหรับผู้มีปัญญา ธรรมะมีอยู่ทุกหย่อมหญ้า เหตุผลเดียวกั๋น อาจ๋ารย์พุทธทาส ตี้สวนโมกข์สุราษฎร์ธานี เปิ้นก็แนะนำหื้อคนตี้มาแอ่วมาเยือนสวนโมกข์ หัดฟังต้นไม้และก้อนหินสอนธรรมะ นี่ คนตี้มีใจ๋ใฝ่ธรรมะ หวังความเจริญงอกงามในชีวิต ตางในคือตางใจ๋เนี่ย ก็ควรมีเวลาอยู่ท่ามกลางธรรมชาติอันสงบสงัดในบรรยากาศอย่างนั้น น้อมจิตหื้อดี บ่เพียงแต่เฮาจะฮักษาธรรมชาติสิ่งแวดล้อมเต้าอั้น เฮายังจะหันธรรมชาติภายในใจ๋ของเฮา ซึ่งนำไปสู่ก๋านหันสัจธรรมของชีวิตในโลก ทำหื้อเกิดความสงบ ความสว่าง ความเป่งแจ้งภายใน อย่างใดก็ต๋ามญาติโยม ในสถานก๋ารณ์ตี้ธรรมชาติก่ำลังตกอยู่ในอันตราย เฮาบ่ควรตี้จะแสวงหาประโยชน์จากธรรมชาติเต้าอั้น แม้จะเป๋นประโยชน์ในตางธรรมก็ต๋าม เฮาควรตี้จะมีน้ำใจ๋เอื้อเฟื้อตอบแตนคุณธรรมชาติตวย ด้วยก๋านจ้วยกั๋นพิทักษ์ฮักษาป่าเขาลำเนาไพร จ้วยกั๋นอย่างเต๋มก๋ำลัง บ่ว่าจะเป๋นก๋านอนุรักษ์ เป๋นก๋านฟื้นฟู ก๋านนำสิ่งของตี้มันหมุนเวียนมาใจ๊แถมใหม่ ก๋านส่งเสริมใจ๊กระดาษ ส่งเสริมใจ๊ผ้าถุงผ้า ก๋านคุ้มครองสัตว์พันธุ์พืช ตลอดจ๋นเถิงก๋านรณรงค์หื้อคนเฮาได้ตื่นตั๋วในด้านสิ่งแวดล้อม ท่านผู้ฟังญาติโยม ตี้เฮาควรพิจารณาคือก๋านพิทักษ์ฮักษาธรรมชาตินี่ มันเป๋นงานตี้หันผลจ๊า นะ อาจจะหยุดยั้งก๋านทำลายบ่ได้ อย่างบ่าเดี่ยวเนี่ย ระหว่างก๋านอนุรักษ์ป่า ก๋านปลูกป่า บางท่านก็พิจารณามันยากนะ แต่ก๋านทำลายนี่มันง่าย ไม้ขีดซี่เดียวนะ กับไฟซี่เดียว เผาทั้งป่า กว่าตี้จะปลูก กว่าตี้จะอนุรักษ์ กว่าตี้จะฮักษาได้ เป๋นป่าชุ่มชื้นได้เนี่ย มันใจ๊เวลานะ ในก๋านสร้างตั๋วของมัน ต้นไม้ผืนป่า แต่มนุษย์เฮานี่ นิสัยมันชอบทำลาย หันอะหยังน้อยก็ ขอโต้ษเนาะ ฮ้ายตี๋นคันมือ ใค่จุดใค่เผา ผลสุดท้ายตั๋วเองก็ได้รับผลกระทบไปตวย คนอื่นก็ได้รับไปตวยเนี่ย ควันหมอกควันเนี่ย เปิ้นบ่หื้อเผาเมื่อวันก็ลักเผาเมื่อคืน เนี่ย ญาติโยมตังหลาย เฮาต้องจ้วยกั๋นน่ะ เนี่ย ญาติโยม เพราะคนเฮาบางทีมันก็ขาดจิตสำนึก นะ ญาติโยมต้านตังหลาย นะ เฮาบ่ควรท้อแท้ในก๋านตี้จะบังคับใจ๋ของเฮา นะ เพราะเถิงอย่างใดนั้นก็เป๋นก๋านปฏิบัติธรรมอย่างนึ่ง จะว่าไปแล้ว จ๋ำเป๋นนัก ญาติโยม ตี้เฮาควรตี้จะปฏิบัติ จ้วยกั๋น ทำหื้อเฮามีความสงบร่มเย็นในใจ๋ ในขณะเดียวกั๋น เฮาก็ทำหื้อโลกนั้นเย็น โลกบ่ฮ้อน ศรัทธาญาติโยม ก๋านทำงานใดๆ ก็ต๋าม แม้จะเป๋นสิ่งตี้ดีมีประโยชน์ แต่หากเฮาทำด้วยความตุ๊กข์ สิ่งนั้นก็ก๋ายเป๋นโต้ษ อย่างน้อยก็เป๋นโต้ษกับตั๋วเก่า ในยามตี้โลกก่ำลังฮ้อน เฮาบ่ควรตี้จะฮ้อนไปตวย แต่ควรมีธรรมะเป๋นตี้เปิ้ง เปื้อหื้อเฮามีพลังในก๋านดำเนินชีวิต แล้วก็ทำประโยชน์หื้อแก่โลกได้อย่างสร้างสรรค์ บ่ว่าโลกจะฮ้อนสักเต้าใด แต่ธรรมะนั้นทำหื้อเฮาร่มเย็น เมื่อใดใจ๋เฮาเข้าเถิงธรรมะ ความสงบร่มเย็นเกิดขึ้นแล้ว นะ ศรัทธาญาติโยม อันนี้ก็ฝากไว้สำหรับญาติโยมต้านสาธุชนทุกคนทุกท่านเนาะ ตี 5 กับ 35 นาที เวลาก็เว้ยเหียแต๊เน่อ นะ ก็มาอู้แจ้งรายละเอียดงานตี้จะมีจะเกิดขึ้นวันสองวันนี้ก็สามสี่งานเนาะ งานแรกก็คือวันนี้ตางคณะสงฆ์ตำบลดอยหล่อ เปิ้นจะมีก๋านบวชบรรพชาสามเณรภาคฤดูร้อนตี้วัดดอนจื้น แม่งายนี่เปิ้นก็เอาไปแห่ก่อน 9 โมง 10 โมง แล้วก็ฮ้องขวัญบวชต๋อนบ่าย บ่ายโมง บ่ายสอง บรรพชาสามเณร แล้วก็มีอุปสมบทตวย ตี้วัดดอนจื้นเน่อ นะ ก็เจิญจวนญาติโยมตังหลาย ตางยางคามก็วันตี้ 6 เนาะ ตี้วัดใหม่พัฒนา ตำบลยางคาม อำเภอดอยหล่อ บรรพชาสามเณรภาคฤดูร้อน ตี้ตำบลยางคาม อำเภอดอยหล่อ จังหวัดเจียงใหม่ นะ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย แล้วก็วันตี้ 7 นี่ วันตี้ 7 นี่ วัดพระธาตุศรีจอมตอง วรมหาวิหาร วัดพระธาตุศรีจอมตอง วรวิหาร เปิ้นจะมีงานเน่อ พระสงฆ์ 500 กว่ารูป เปิ้นจะเดินทางมารับพัดสัญญาบัตรพัดยศหนเหนือ ตั้งแต่ปู๊นนะ กำแพงเพชร เพชรบูรณ์ ขึ้นมาเนี่ย ญาติโยมเนาะ แป้ น่าน พะเยา ลำปาง หนเหนือเฮานี่นะ เปิ้นจะมาฮับพัดสัญญาบัตรพัดยศกั๋นตี้วัดพระธาตุศรีจอมตองในวันศุกร์ตี้ 7 เมษายน พระสงฆ์ก็ 500 กว่ารูป ญาติโยมเป๋นไปได้ ถ้ามีธุระอะหยังก็หลีกเลี่ยงเส้นทางไปวัดพระธาตุศรีจอมตองเน่อ ในวันตี้ 7 เมษา เพราะว่าก๋านจราจรนี่คงติดขัดแน่นอนน่ะ พระสงฆ์ 500 กว่ารูป ศรัทธาตวยมานี่ก็คนก็เป๋นหมื่นเนาะ ทุกเส้นทางก็มุ่งตรงไปพระธาตุศรีจอมตองอะ วันตี้ 7 ญาติโยมอยู่ใก้วัดพระธาตุศรีจอมตองก็เปิดบ้านหื้อเปิ้นเอารถจอดเนาะ ห้องน้ำห้องท่า แขกต่างบ้านต่างจอง เปิ้นจะมา ใผจะเลี้ยงโรงทานก็ขอเจริญปอนอ้ำนะ แขกต่างบ้านมา เฮาเจตนา โอ้ เลี้ยงคนเป๋นหมื่น ได้บุญได้กุศลเน่อ ตั้งโฮงตานกั๋น ตี้วัดพระธาตุศรีจอมตอง ในวันตี้ 7 เมษายนนะ ขอเจิญจวนญาติโยมตังหลาย ทุกท่านทุกคนตวย แล้วก็วันตี้ 9 เนาะ วันตี้ 9 เมษายน ก็ขอเจิญจวนญาติโยมตังหลายมาร่วมกั๋นสืบจะต๋า แล้วก็สุมาคารวะสระเกล้าดำหัว ครูบาอาจ๋ารย์พระสงฆ์มหาเถระ ตี้เปิ้นจัดรายก๋านตางคลื่นสีขาวเฮานี้ ทุกสถานี ทุกต๋นทุกองค์ ในวันตี้ 9 เนาะ ญาติโยม ก๋ำหนดเวลาก็วันตี้ 9 9 โมงเกิ่ง 10 โมงนี่ก็ภาคเจ๊านี่สืบจะต๋า พระสงฆ์ 39 รูป ญาติโยมก็เกียมฝ้ายเกียมด้ายมาตวยเนาะ วิธีก๋านก็คือเฮามาเถิงปุ๊บ เฮาก็ใส่ขันแก้วตังสาม ใส่ครัวตาน ครัวกิ๋นครัวตานเนาะ แล้วก็เอาน้ำของเฮาเนี่ย น้ำบริสุทธิ์เนี่ย เป๋นขวด เอาลูกบ้านมาเลย อันนี้เหมือนน้ำร้อยบ่อน่ะ เกียมขมิ้นส้มป่อยมาเหีย เอามาใส่ เอามารวมกั๋น เหมือนเฮารวมจิตรวมใจ๋กั๋นเนี่ยนะ เสร็จเรียบร้อยก็เปิ้นก็สืบจะต๋า ประกอบพิธีสืบจะต๋าเสร็จแล้ว ต๋อนบ่าย พระสงฆ์เปิ้นฉันภัตตาหารเพล ญาติโยมกิ๋นข้าวน้ำข้าวตอน วันนั้นก็จะมีซอเนาะ ซอกล่อมนะ หื้อบรรยากาศนั้นมันเปิง บ่หื้อญาติโยมได้ง่อมนะ ช่วงตี้เฮากิ๋นข้าวตอนแล้วก็จะมีซอเนาะ ญาติโยม จบพิธีสงฆ์อะ ประมาณสัก 11 โมงนี่เปิ้นก็เริ่มซอ ซอไปจ๋นเถิงบ่ายโมง บ่ายโมงก็ส่งน้ำสุมาคารวะครูบาอาจ๋ารย์เนี่ยสักชั่วโมงเดียว 2 โมง 3 โมงก็ซอก็มีต่อไป ญาติโยมต้านตังหลาย ก็ต๋อนบ่ายนี่จะมีก๋านสุมาคารวะสระเกล้าดำหัว ก็อย่างตี้บอกตี้แจ้งญาติโยมเขา เฮาก็ร่วมด้วยจ้วยกั๋น ครูบาอาจ๋ารย์เปิ้นอุตส่าห์เสียสละเวลา มาอู้มาบรรยาย เจ๊าสายบ่ายค่ำ หื้อเฮาตังหลายได้ยินได้ฟังกั๋น ปี๋ไหนเฮาก็มา เปิ้นฮ้องว่า ก๋านได้ปู๋จากุณน่ะ ปู๋จากุณพระสงฆ์ตุ๊เจ้าพระนาย เปิ้นอุตส่าห์เสียสละเวลามาหื้อธรรมะกับหมู่เฮา หมู่เฮาฟังเฮาก็ว่าม่วน ม่วน ม่วน โอ้ ม่วนดี ต้านมหา ต้านพระครู ต้านอาจ๋ารย์ ตุ๊ลุง ม่วน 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 จัดเนาะ เออ จัดเมินๆ เนาะ เมินบ่เมินก็อยู่ตี้ศรัทธา นะ มันก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น พระสงฆ์ตี้เปิ้นจัดรายก๋าน ญาติโยมได้ยินได้ฟัง ญาติโยมก็มีก๋ำลังใจ๋ โอ้ วันนี้บ่ง่อมลู ได้ฟังต๋นนั้นต๋นนี้ ครูบาอาจ๋ารย์เองก็เหมือนกั๋น ตี้เปิดสายหื้อญาติโยมโทร อันนี้ก็โทร เฮาบ่หันตั๋ว เฮาแสดงออกจาใดอะ ญาติโยมตังหลาย ก๋านแสดงออก บางทีเฮา มันเป๋นเพียงแค่กำอู้ หื้อก๋ำลังใจ๋เน่อ ต้านอาจ๋ารย์ ตุ๊ลุง ต้านพระครู มันเพียงกำอู้อะ แต่เฮาแสดงออกจาใดอะ ถ้าเฮาปอจะมาได้ เฮาก็มา แสดงออกซึ่งก๋านปู๋จากุณ เถิงแม้ว่าเฮามาคนนักคนหลาย เปิ้นบ่ได้ตั๊กเฮา เปิ้นบ่ได้ฮอด แต่เฮาก็มาเป๋นพลัง เฮาแสดงพลังเป๋นสัญลักษณ์ว่า เออ แสดงว่าเฮาฟังอยู่ เฮาเคารพครูบาอาจ๋ารย์ ซึ่งปี๋นึ่งบางทีเฮาอาจจะได้ประมาทพลาดพลั้ง ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านกา เปิ้นบ่ได้มาจัดรายก๋านกา ญาติโยมอาจจะเกิดจิตขึ้นมาว่า เออ ปอใจ๋ก้ำปอใจ๋ บางทีก็จะมีตำหนิอยู่ในใจ๋ กั๋วเป๋นบาปเป๋นกรรมต่อกั๋น อาจจะได้ตำหนิ ต๋นนั้นเยียะหยังทำอย่างอั้น ต๋นนั้นเยียะหยังบ่ทำอย่างอี้ ต๋นนั้นปฏิบัติอย่างนั้นบ่ใค่ถูกใจ๋ ต๋นนี้ปฏิบัติอย่างนี้บ่ใค่ถูกใจ๋ อาจจะตำหนิเกิดขึ้นมา นะ มี อาตมาก็ฮับทราบ ก็มีญาติโยมตำหนินั่นตำหนินี่ ต๋นนั้นเยียะหยังอย่างอั้นฮะ ซึ่งญาติโยมเขาก็โทรศัพท์เข้ามา สิ่งตังหลายตังมวลนี่มันก็จะเป๋นวจีกรรม มโนกรรม ถึงแม้เฮาบ่ได้แสดงออกมาโดยกิริยาท่าทางก็ต๋าม แต่บางทีมันอยู่ในใจ๋ เฮากึ๊ดไปแล้ว มันผิดพลาดไปแล้ว เปิ้นว่า เออ เฮาบ่ควรตี้จะตำหนินะ บ่นับถือแกบก็นับถือข้าว บ่นับถือตุ๊เจ้าก็นับถือผ้าเหลือง นี่เปิ้นว่าอี้นะ ฉะนั้นเฮาก็มาแสดงกั๋น ความเคารพปู๋จา สระเกล้าดำหัวหื้อโล่งกั๋นไปเหีย ครูบาอาจ๋ารย์ตี้ทำงานร่วมกั๋น เผยแผ่ร่วมกั๋น ต๋นหนุ่มต๋นน้อย เปิ้นก็จะได้สุมาคารวะ ต๋นเฒ่าต๋นแก่อายุวรรษาสูง มันเป๋นความงดงามนะ พระสงฆ์เปิ้นก็จะทำเป๋นแบบอย่างหื้อญาติโยมเขาอะ ตุ๊เจ้าเปิ้นก็เคารพกั๋น โสวัจจสตา เป๋นผู้ตี้ว่าง่าย คารโวจะ นิวาโตจะ มีความเคารพ บ่เย่อหยิ่งจองหอง บ่ปองตั๋ว มันเป๋นมงคลตังนั้น เนี่ย ญาติโยม ฉะนั้นวันตี้ 9 เนี่ยก็มา นะ ท่านตี้แจ้งความประสงค์ร่วมบุญ นะ เป๋นความประสงค์ของญาติโยมเขาก็รวมๆ กั๋น เฮาก็ตั้งใจ๋ถวายตานครูบาอาจ๋ารย์ เฮาก็ ปี๋ไหนเฮาก็แสดงน้ำใจ๋กั๋นเนาะ ญาติโยมก็ร่วมปัจจัยกั๋นเยียะกะ ต๋นไหน 1,500 1,500 1,500 มันนักล้ำไป เฮาก็ฮับ 500 สามคน เฮาก็ได้เกณฑ์ต๋น หรือใผจะฮับคนเดียว 1,500 อันนี้ก็ได้ซ้ำอนุโมทนา และเฮามีบ่เถิง 1,500 เฮามีบ่เถิง 500 เฮามี 100 เดียว เฮามี 200 เฮาจะได้ ก็ฮอมได้ 20 บาท 50 บาทก็ฮอมได้ อันนั้นเฮาก็ไปปักต้นรวมปู้น ต้นรวมนี่ก็หมายถึงว่า เฮาไปใส่ขันแก้วเสร็จแล้ว เฮาเอาครัวไปใส่ก๋วยใส่ซ้าแล้ว เปิ้นก็จะมีต้นรวมหื้อเป๋นต้นกล้วย อันนั้นเฮามี 20 บาท เฮาก็ปักต้นรวม เมื่องานพิธีใก้จะเริ่ม เปิ้นก็จะเอามารวมๆ กั๋น ยอดปัจจัยนั้นก็เฉลี่ย เอาเผื่อเอาเตื่อมหื้อครูบาอาจ๋ารย์ตี้เปิ้นอยู่ไก๋ ก้ารถก้าหยัง ก้าน้ำมูกน้ำมันเนาะ อันเนี้ย เนี่ยมันแสดงน้ำใจ๋กั๋นอย่างนี้ อันนะ ญาติโยมก็ขอเจริญปอนเน่อ ในวันตี้ 9 เอาน้ำขมิ้นส้มป่อยมาตวย ก็ย้ำนักย้ำหนาว่าบ่ต้องเอาส้มป่อยแจ้ลูกบ้านมา หื้อเอามาใส่เพ นะ ตั้งวันนี้วันพูกไป กึ๊ดใจ๋ได้ก็เกียมไว้เหีย อันนี้น้ำหยาด อันนี้น้ำส้มป่อยตี้เฮาจะเอาไปใส่ไปฮอมเปิ้น ก็เกียมมา นะ น้ำอย่างใดก็น้ำกิ๋นเท่านั้นนะ คนขวด คนขวด ขวดน้อยๆ เอาลูกบ้านมา เฮาก็เอาไปเทไปถอกใส่ถัง ใส่ภาชนะ ใส่ในบาตรน้ำมนต์ นะ เฮาก็เอาไปรวมกั๋น เสร็จแล้วก็หัก หัก หักส้มป่อยจ้งเข้าไป ถ้าเอาไปใส่ลูกบ้านมาเนี่ย มันจะบ่ดี มันเหม็น บางทีมันจะไประคายเคืองผิวเปิ้น แจ้ไว้ตะวาแล้วอะ แล้วเอามาวันนี้อะ บางทีแจ้ไว้หลายชั่วโมงก็บ่ใจ้ดีนะ อันนั้นก็ปัจจุบันหั้นเลย เอาวันนั้นเลย มาเถิงปุ๊บมาไง ใผมามาไงก็ใส่ไว้มาไง บางทีถ้าเฮาไปแอ่วเหียก่อนเนี่ย มันตอนบ่ตันนะ อาตมาว่าบ่ตัน 100% นะ ถ้าเฮาไปแอ่วเหียก่อนตังนอกนี่นะ ไปแอ่วแล้วก็ตึงตันนี่นะ มาตอนตึงตัน บ่ตันนะ มันบ่ตันนะ จะไปเหลือกำนะ เออ โอ้ มาไปไง บ่มีหยัง เฮาจะไปมาตอน ไปเถิงปุ๊บ เปิ้นเป่าโอกาสน้ำส้มป่อยแล้ว เออ ตั๋วเก่าก่ำลังใส่ขันก๋วย เปิ้นก็ยกไปปู้นแล้ว เออ เฮาจะไปใส่ตี้ไหนอะ เออ เปิ้นเอาก๋วยไปตั้งหน้าครูบาอาจ๋ารย์ ตั้งตรงหน้า เตรียมจะตานแล้ว เฮาก็กุลีกุจอ เอาไปใส่ กำนั้นก็เป๋นเป้าสายต๋าเน่อ คนตังหลายนั่งอยู่หั้นเป๋น 50 เป๋น 100 แล้วเฮาเตียวไปเอาครัวไปใส่ก๋วยคนเดียวเนี่ย มันก็บ่งบอกเถิงว่า เออ เฮานี่บ่พร้อม แล้วเฮาก็มาเมื่อลูน ฉะนั้นก็เก๋งเหียหน้อย ถ้าสมมุติว่า โอ้ บ่ได้ร่วมมางาน ถ้าจะมามาตอน ถ้าจะมามาตอน ควรเถิงสถานตี้เตี้ยงเกิ่ง ถ้ามาเถิงหั้นบ่ายโมงนี่จบข่าว บ่ได้อะ เพราะเริ่มพิธีบ่ายโมงต๋อนบ่าย ฉะนั้นเตี้ยงเกิ่งก็ต้องเถิงหั้นนะ ญาติโยม อันนี้อู้เถิงเรื่องวิธีก๋านเนาะ ส่วนปัจจัยตี้ญาติโยมแจ้งเจตนาเนี่ย บางท่านโอนมาแล้ว บางท่านก็ ตี้อาตมาย้ำก็คือ บ่ต้องโอนเตื้อก็ได้ เอาไว้ตี้เฮาหั้นนะ เอาติดตั๋วเฮาหั้นนะ เถิงเวลาอ่านจื้อมา เฮาก็เตียวมา ก็มาปักนะ ศรัทธาญาติโยมตังหลายก็ฮับทราบกั๋นต๋ามนี้เนาะ เออ ก็แจ้งเน่อ เรื่องกิ๋น เฮาก็ อันตี้มันจะกั๋นไว้ เฮาก็ห่อมาเลย สำคัญก็คือน้ำดื่ม อาหาร ห่อมา เอามาอุ่นใจ๋โฮงทาน บางทีมันบ่ปอ คนนักคนหลายแหละ เผื่อเฮาจะเข้าเถิง เออ หมดไปเหีย วิดตัดเฮาไปเหีย บ่ปอละ อันเนี้ย อันนั้นเฮากั๋นไว้ก่อนนะ ห่อมานะ แน่นอนดี เถิงเวลาก็เตกิ๋นหั้น สบายใจ๋เถิบ เนาะ ญาติโยม ใผตี้จะเอาโฮงทาน เอาอาหารมาเลี้ยงก็ขออนุโมทนาล่วงหน้า ใผจะเตรียมภัตตาหารเพลมาถวายก็ต๋ามเจตนา ก๋านแต่งก๋ายก็ประชาธิปไตย แต่งก๋ายอย่างใดก็ได้ เป๋นชุดปื๊นเมืองก็ได้นะ มางายนั้นสืบจะต๋าหื้อหลากหลาย บ่จ๋ำเป๋นจะต้องชุดขาวก็ได้ ประชาธิปไตย แต่งชุดตี้หลากหลายน่ะ สีหยังก็ต๋ามใจ๋ บ่ว่าหื้อกั๋น บ่ขัดข้อง เพราะว่าเป๋นงานดำหัวลอ นะ ญาติโยมเนาะ อันนี้ก็แจ้งหื้อ คงจะครบหมดแล้วก่า คงจะมีหยังตี้จะสงสัยแล้วก่า บอกครบถ้วนหมดแล้วนี่นะ ในวันตี้ 9 วันตี้ 9 นี่ วันอาทิตย์พอดี แล้วก็ศาลามณฑาทิพย์นี่เปิ้นก็สร้างมาได้ 9 เดือน แล้วก็ทำบุญวันตี้ 9 สร้างมาได้ 9 เดือนเนาะ ญาติโยมต้านตังหลาย นะ ครบ 9 เดือนพอดี ก็หลายต้านมาร่วมวางศิลาฤกษ์ หลายต้านก็มาร่วมตานฐานสุกซี ตานดาว ติดหน้าแหนบ เนี่ย ทำบุญ เมื่อเฮาเดือนแล้วเฮาก็ทำกั๋น อันนั้นหลายต้านก็มาร่วม ก็อนุโมทนา บางต้านบ่ได้มาก็จะรอตี้จะมาร่วมวันตี้ 9 ก็ขอเจริญปอนเน่อ นะ เนี่ยหยังต้องทำอ่ะ วันตี้ 9 ถ้าช่วงปี๋ใหม่นี่ญาติโยมจะสุ่นกั๋น มันจะวุ่นวะวุ่นวาย ถ้าเลยวันตี้ 10 11 นี่ญาติโยมเขาก็เกียมตังบ้านปู้นน่ะ เกียมกั๋นตังบ้านปู้น หรือบ่อั้นถ้าหลังปี๋ใหม่ วันตี้ 20 ป๋ายก็ญาติโยมก็ยมหมดแล้ว ครูบาอาจ๋ารย์ก็ต้องไปดำหัว ต้องไปสุมาคารวะพระเถระ ก็มันก็ญาติโยมเขาก็ยมหมดแล้ว เฮาจะไปจัดเลยกว่านั้นแถมก็ มันก็บรรยากาศมันก็บ่เปิงแล้ว ดอกลมแล้งมันก็หล่นหมดแล้ว ดอกเจ้าล่อมันก็หล่นหมดแล้ว มันเหี่ยวเฉา มันหล่นหมดแล้ว นี่เฮาเอาก่อนนี่มันเบิกบานดี ดอกเอื้องเผิ้งกา ดอกลมแล้งกา ดอกชมพอหางนกยูง มันก่ำลังเบ่งบานพอดี เอาไปจัดหลังปี๋ใหม่นี่ บางทีจัดแล้วแหละฝนตกมา มันเป๋นหมองไปเหีย แล้วก็ระยะเวลามันก็บ่เอื้อละ อาตมาเขาตั้งวันตี้ 19 ตี้ 20 ไปก็ติดงานยาวอะ ไปเถิงสิ้นเดือนปู้นเลย กำอั้นนี่ก็ได้จัดกั๋นนะเนี่ย ไปจัดแหมกำพฤษภา มันก็บ่เปิงหาเหมาะเนี่ย ถ้าเป๋นป๋ายเดือนปู้นเป๋นเดือน 8 แล้วนะ เนี่ย เพราะว่าหยัง เพราะวันตี้ 20 นี่มันออกค่ำอะ เดือน 8 ออกค่ำแล้วนะ 20 เมษานี่ ญาติโยมเน่อ วันตี้ 20 เมษานี่เดือน 8 ออกค่ำละ เลยกว่านั้นเป๋นเดือน 8 ไปหาเหมาะ เนี่ย ในวันตี้ 9 นี่เป๋นเดือน 7 นะ เดือน 7 นี่ ญาติโยมตังหลายจะไปดับวันตี้ 19 เมษา และวันตี้ 20 นี่ก็เป๋นเดือน 8 ออกค่ำ เนี่ย ถ้าเฮาไปจัดหลังนั้นมันก็เป๋นเดือน 8 ไปเหียละ อู้เถิงช่วงเป๋นเมษาก็เมษาอยู่ แต่มันเป๋นเดือน 8 เนาะ เดือน 8 ก็งานประเพณีอะกะ สรงน้ำธาตุ ครูบาอาจ๋ารย์เปิ้นตึงสุ่น มันสุ่นงานแน่ ประเพณีสรงน้ำธาตุเดือน 8 น้ำบ่อหลวงกา พระธาตุดอยน้อยกา หริภุญชัยก็อย่า งานเดือนแปดมันนัก งานประเพณีสรงน้ำเนาะ ก็เลยได้วันตี้ 9 นี่ แล้วก็ตี้เหล่ามณฑาทิพย์นี่ ศรัทธาเปิ้นก็จะตาน ทำบุญตานเถาะ ตานไม้ ตานคา ตานเถาะ เอาศาลาได้ใจ๊ก่อน ปี๋ใหม่เมืองนี่ได้ใจ๊ละ บ่ตะขิดตะขวงใจ๋หยังละ โยมเจ้าภาพหลักเอง เปิ้นก็อยู่กรุงเทพฯ ปู๊น เปิ้นบ่สะดวกมาเตื้อ ถ้ามาก็มันเป๋นหมอกเป๋นควันเนาะ คนเฒ่าแล้ว สุขภาพร่างกายมันก็อันตรายอยู่ แล้วก็อากาศมันฮ้อนตวย บรรยากาศบ่เอื้อ อันนี้ก็เปิ้นก็บ่ขัดข้องหยัง เปิ้นก็หื้อใจ๊สถานตี้ไปเลย เปิ้นก็ซ้ำได้บุญ เพราะว่าตานแล้วแป๋งแล้ว ก็ได้ใจ๊เลย อันนี้ก็ได้ใจ๊ปี๋ใหม่เมืองนี่ เฮาก็บ่ตะขิดตะขวงใจ๋อะหยัง อันนั้นก็เปิ้นก็จะตานเถาะไปก่อน สำหรับศรัทธาตี้ประจ๋ำอยู่ตี้หั้น ศรัทธาเหล่ามณฑาทิพย์นี่ อนุโมทนากับป้อระนองแม่แก้วพา แก้วชยา บ้านสองแคว 500 บาท แม่อำไพ คำจันทร์ 500 บาท แม่เสา สุดาจันทร์ 500 บาท ป้อครูเสนอ แม่สุภา กองสิงห์ ป้อคูณหวาน 500 บาท นางสาวนิ่มนวล รอดเรือน 1,500 บาท อันนี้ตี้เปิ้นแจ้งเข้ามาล่าสุดนี่นะ ถ้าว่ารายจื้อเก่านี่ จะไปอ่านวันปุ๊ด วันปุ๊ดกับวันศุกร์เน่อ จะอ่านวันตี้ 5 กับวันตี้ 7 อ่านหมดเลย ในวันปุ๊ดกับวันศุกร์เน่อ แล้วก็ญาติโยมจะแจ้งความประสงค์ ก็แจ้งมาได้ตี้ครูบาอาจ๋ารย์กู้ต๋นเลย แจ้งต๋นไหนก็ฟังต๋นนั้นอ่านจื้อ จะไปรอว่า อาตมา ต้านพระครูบรรยง ยังบ่อ่านจื้ออี่แม่ อี่แม่แจ้งตี้ใผ อี่แม่แจ้งตี้ตุ๊ลุงยอง ก็ฟังตุ๊ลุงยองอ่านจื้อ แจ้งมหาสมชาติ ก็ฟังมหาสมชาติอ่านจื้อหั้น นี่ญาติโยมตี้แจ้งอาตมานี่ อาตมาก็อ่านจื้อต๋ามเนี้ยนะ แจ้งประสงค์จากใผตี้ไหนก็ฟังรูปนั้นอ่าน ถ้ามาอั้น โอ้ แจ้งตี้ตุ๊ลุงยอง แล้วมาถ้าฟังอาตมาอ่าน บางทีมันบ่ตรงกั๋น แจ้งตี้อาตมา แล้วก็ไปฟังตุ๊ลุงยังบ่อ่านจื้อ โยมแจ้งอาตมาเพ แล้วไปถ้าฟังตุ๊ลุง ก็มันบ่ ก็บ่ได้ ฉะนั้นก็แจ้งต่างคนต่างฮับ ต่างคนต่างประกาศไปเลย มันโวยดี แต่ไปรอถ้ากั๋นนี่มันจ๊านะ ต่างคนต่างแจ้ง ต่างคนต่างประกาศไป มันโวยจ้วยกั๋นนะ ปัจจัยตึงหมดตึงมวลนี่เฮาก็ได้ตานครูบาอาจ๋ารย์เปิ้นเนาะ ต๋อนนี้ได้63 ราย 63 รายก็บวกกับของญาติโยมตี้เหล่ามณฑาทิพย์นี่ เหล่ามณฑาทิพย์นี่เปิ้นมาเพิ่มเติม เพิ่มเติมล่าสุดนี่เดี๋ยวก่อนเน่อ เป๋น44 อาตมาจะบวกไปก่อนเนาะ 63 63 บวก 44 ได้107อยู่ เฮาตั้งเป้าไว้นะ ถ้าจะได้ตานครบกู้ต๋นนี่ต้อง120ก่อนนะ ค้างแหม 10 ป๋ายบ่ได้ลอ ญาติโยมจ้วยกั๋นก่ะ ตันอยู่เนาะ เถิงวันตี้ 7 ตี้ 8 นี่ ปี๋ก่อนตี้ปากตางเจริญนี่ได้180 ท่าน 180 ท่านนี่เฮาก็ ต๋นตี้เปิ้นอยู่ไก๋เฮาก็ถวายเปิ้น เฮาก็ว่า ต๋นละ1,500 เปิ้นอยู่ไก๋เฮาก็ตาน2,000 2,500 บางต๋นไก๋น่านเปิ้นเฮาก็ตาน3,000 ยะ หื้อเข้าใจ๋กั๋นอย่างอี้นะ ญาติโยมเนาะ เอาแล้ว ผ่อเวลาแล้วก็ปอสมควรเน่อ ปอสมควรแก่เวลา ก็อนุโมทนากับทุกท่านทุกคนตี้ได้ติดต๋ามฮับฟังรายก๋าน หื้ออยู่ดีมีสุข อนุโมทนาทุกท่านทุกคนเน่อ ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อนนะ โจคดีมีชัยเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พ